దగ్గుమందు ఎగుమతులపై కేంద్ర ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. దగ్గుమందుకు వాడే సిరప్లపై నిబంధనలను తీసుకొచ్చింది. ఈ నిబంధనలు జూన్ 1 నుంచి అమల్లోకి వస్తాయని ప్రకటించింది. దగ్గు సిరప్లకు ప్రభుత్వ ల్యాబుల్లో అనుమతి తప్పనిసరి చేసింది. ప్రభుత్వ ల్యాబుల్లో తనిఖీ తర్వాతే ఎగుమతులకు అనుమతి ఇస్తున్నట్లు కేంద్రం ప్రకటించింది. కేంద్ర ప్రభుత్వ పరిధిలోని దగ్గుమందును ఉత్పత్తి చేసే సంస్థలు, ఆయా రాష్ట ప్రభుత్వాల పరిధిలోని గుర్తింపు పొందిన ల్యాబుల్లో దగ్గుమందుకు తనిఖీలు చేయించుకోవాలని ఆదేశించింది. మన దేశం నుంచి ఎగుమతి వివిధ రకాల ఔషధ ఉత్పత్తుల నాణ్యతపై కేంద్ర ప్రభుత్వం రాజీ పడబోదని ఉన్నతాధికారులు స్పష్టం చేశారు. ఇందులో భాగంగానే ఎగుమతుల కంటే ముందే దగ్గుమందుల నాణ్యతను పరిశీలించేందుకు కేంద్రం ఈ నిర్ణయం తీసుకున్నట్లు తెలిపారు. 2022లో గాంబియా, ఇండోనేషియా, ఉజ్బెకిస్తాన్ వంటి దేశాల్లో భారత్లో తయారైన దగ్గుమందు తీసుకోవడం వల్ల చిన్నారులు ప్రాణాలు కోల్పోయారు. దీనిపై ఆందోళన వ్యక్తం చేసిన ప్రపంచ ఆరోగ్య సంస్థ ఈ ఘటనపై సత్వర చర్యలు తీసుకోవాలని ఆదేశించింది. దీంతో కేంద్ర ప్రభుత్వం చర్యలు చేపట్టింది.